너무나 아름다워서. 노트북에 메일이 도착했다는 메시지가 떴다. 메일? 창규는 보고 있던 악보를 밀쳐놓고 메일을 확인했다. 뭐야? 메일 제목이 제일 먼저 눈에 들어왔다. 새벽 3시 반. 보낸 이는 알 수 없음이라고만 표시되었다. 알 수 없는 사람이 보낸 메일이라고? 혹시 열기만 해도 악성 코드가 깔리는 스팸 메일이 아닐까 걱정되기도 했지만 제목이 눈길을 끌었다. 창규는 마른 침을 삼키며 메일을 클릭했다. 내용은 없었다. 첨부 파일 하나만 들어있을 뿐이었다. 첨부 파일의 제목 역시 똑같았다. 새벽 3시 반. 창규는 첨부 파일을 보고서야 무슨 일인지 알 것 같았다. 메일은 제철이 보낸 것이다. 딴에는 공포 분위기를 조성한다고 제법 공을 들인 것 같았다. 하마터면 창규도 속아 넘어갈 뻔했다. 싱겁긴. 창규는 그렇게 중얼거리며 인터넷 창을 닫으려고 했다. 그런데 첨부 파일에 자꾸만 눈길이 갔다. 저게 정말로 새벽 3시 반 음원이라면? 갑자기 궁금증이 확 일었다. 창규 역시 새벽 3시 반을 끝까지 들은 적이 없었다. 그저 로미가 흥얼거리는 것을 들었을 뿐이었다. 창규는 첨부 파일을 다운로드 받았다. 심장이 두근거렸다. 흔하디 흔한 괴담이라는 것을 알면서도 괜스레 신경이 쓰였다. 창규 입장에서는 더욱 그럴 수밖에 없었다. 바탕화면에 새벽 3시 반 파일이 생성되었다. 그걸 확인한 창규는 21번 가다듬은 후 파일을 더블 클릭했다. 노래가 흘러나왔다. 분명 로미의 목소리였다. 모두가 잠든 새벽 3시 반 나만 홀로 깨어있는 새벽 3시 반 우울과 상념이 몰려오는 새벽 3시 반. 로미의 목소리는 여전히 아름다웠다. 달콤하고 부드러우면서도 처연한 슬픔이 묻어 있었다. 맞아, 이게 로미지. 창규는 중얼거렸다. 자신이 그토록 사랑했던 로미의 목소리. 로미는 비명소리마저 아름다웠다. 창규는 그때를 떠올렸다. 로미의 집으로 찾아갔던 그때를. 꼭 상의해야 할 일이 있다며 창규가 무작정 로미의 집을 찾았을 때는 이미 새벽이었다. 로미는 창규를 믿고 문을 열어주었다. 저도 녹음 끝내고 방금 전에 들어왔어요. 새벽 3시 반이라고 이번에 새로 녹음한 노래인데 정말 최고예요. 로미는 그렇게 말하며 그 노래를 흥얼거렸다. 그때의 목소리가, 그때의 로미가 너무나 아름다워 창규는 도저히 참을 수가 없었다. 로미야! 창규는 로미를 끌어안으려고 했다. 로미는 비명을 질렀다. 그 예쁜 목소리로. 하지만 방음시설이 잘 된 로미의 집에서 비명이 새어나갈 리 없었다. 난 예전부터 널 좋아하고 있었어. 그러니까. 로미는 거칠게 반항했다. 이미 이성을 잃어버린 창규는 끝까지 포기하지 않았다. 창규를 뿌리치려던 로미가 균형을 잃고 넘어졌다. 로미는 딱딱한 책상 모서리에 머리를 부딪혔다. 그러고는 그대로 축 늘어졌다.